看到中国公婆竟然主动给韩国儿媳做饭，这瞬间就刷新了这群韩国人的三观。 부모님이 이렇게 요리하는 게 그러니까. 你是没摸他吗？ 아, 이래서 중국 남자를 선호해. 맛있겠다. 来吧，吃饭吧，现在。自从这个韩国女明星贤素苑在中国的生活被公开后，瞬间就引起了韩国女人的集体羡慕。因为贤素苑在婆家简直被宠上天了，她的中国老公陈华不仅每天亲自给她做好一日三餐，甚至还会按着贤素苑的口味变着花样给她做各种好吃的中国美食。 족탕. 아, 중국은 족탕이 유명하죠. 생선, 중국 스타일 생선 요리. 튀김 이런 것도 해요. 튀김 잘해요. 原以为陈华为老婆每天做好一日三餐已经足够让这群韩国人羡慕了，可谁知除了一日三餐外，陈华还会在自己工作出差前提前准备好这几天贤素苑爱吃的饭菜，简直不要太好。 와, 진짜. TV에서 고기 담긴 많이 됐네. 며칠 동안 먹으라고. 우와. 너무 야, 저거 뭐야? 집에 무슨 부대원이 삽니까? 就算是在外出差的期间，陈华也要给妻子打去电话，就怕妻子在家吃的太差，直接就把这群韩国人看得快羡慕哭了。到时候回去的时候，我给你好好做，好吧？啊。拜拜。 입맛만 다시고 있네요, 그죠? 예, 아무것도 안 하고. 아 장도 안 보고. 而比起这个，更让这群韩国人羡慕的是，贤素苑的中国公婆竟然会主动给儿媳做饭。看完后的韩国人简直就不敢相信自己的眼睛。我来做了啊！下把以后吧，面干了，你看我来给你做。 아, 이래서 중국 남자를 선호해. 맛있겠다. 진짜 웬만한 중국 식당보다 맛있겠다. 부모님이 이렇게 요리하는 게 그러니까. 要知道，在韩国这是根本不可能发生的事，因为韩国儿媳在家中一向都是卑躬屈膝的保姆形象。现在看到中国公婆亲自为儿媳做饭，就跟个保姆似的，也难怪外国女人都说要嫁到中国来当中国儿媳。